వరద బాధితులకు సహాయం అందిస్తామని, ఇల్లు కోల్పోయిన వారికి 3 లక్షల రూపాయలు ఇస్తూ గృహ నిర్మాణానికి కూడా సహాయం చేస్తామని రాష్ట్ర మహిళా శిశు సంక్షేమ శాఖ మంత్రి సత్యవతి రాథోడ్ అన్నారు. భూపాలపల్లి జిల్లాలో గోదావరి ముంపు ప్రాంతాల్లో మంత్రి అధికారులతో కలిసి పర్యటించారు. ఈ క్రమంలో దట్టమైన అటవీ, మావోయిస్టు ప్రాబల్యం గల మహాముత్తారం మండలంలోని పెగడపల్లి, కగ్నూరు, పల్లిమెల గ్రామాల్లో వరద బాధితులను కలుసుకుని పునరావాస కేంద్రాల్లోని బాధితులకు భరోసా కల్పించారు. ఈ సందర్భంగా మంత్రి సత్యవతి రాథోడ్ మాట్లాడుతూ గడిచిన 10 రోజులుగా ఉమ్మడి వరంగల్ జిల్లాలో వర్షాల వల్ల పలు గ్రామాలు అతలాకుతలమయ్యాయని, ఈ క్రమంలో జయశంకర్, భూపాలపల్లి జిల్లా, ములుగు జిల్లాల్లో భారీగా వరద ముంపుకు గురైన గ్రామాలు ఉన్నాయని, ఈ క్రమంలోనే ఈరోజు భూపాలపల్లి జిల్లాలోని మారుమూల అటవీ ప్రాంతమైన పల్లిమెల మండలంలోని పెగడపల్లి, కునుకునూరు, పల్లిమెల గ్రామాలను సందర్శించడం జరిగిందని, పలు గ్రామాలకు రోడ్డు సౌకర్యం వరదల వల్ల కట్ అయిందని, ఇదే క్రమంలో సుమారు 2000 మంది బాధితులకు పునరావాస కేంద్రాల్లో ఆశ్రయం కల్పించామని అన్నారు. సో ఈ రాష్ట్రంలోనే మారుమూల పల్లిమెల మండలానికి ఈరోజు గౌరవ కలెక్టర్ గారు, గౌరవ శాసనసభ్యులు, అధికారులందరం కలిసి ఇక్కడికి రావడం జరిగింది. ఎప్పటికప్పుడు వారితో నేను మాట్లాడుతూ వచ్చాను. గౌరవ ఎమ్మెల్యే గారు, మేమందరం కూడా మాట్లాడాం. గౌరవ ముఖ్యమంత్రి గారు, సిఎస్ గారు కూడా వారితో ఎప్పటికప్పుడు మాట్లాడారు. మేము ఎన్ని మాట్లాడినా ఇక్కడే స్థానికంగా 24 గంటలు ఉండి బ్రహ్మాండంగా 10 రోజులుగా పనిచేసిన సిబ్బంది అందరికీ కూడా నేను హృదయపూర్వకంగా ధన్యవాదాలు తెలియజేస్తున్నాను. వారికి లీడ్ చేసిన కలెక్టర్ గారిని, అధికారులందరినీ కూడా బ్రహ్మాండంగా ఎక్కడ చిన్న ప్రాణ నష్టం జరగకుండా మరి కాపాడుకోవడానికి మేము ప్రయత్నం చేశాము.